งานวันนี้หาก็จบไป แต่งานใหม่หลั่งไหลกันเข้ามาทั้งหมดสองงาน จะปังขนาดใด ลูกสาวธิดาลาวของพ่อๆ แม่ๆ สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกับข้อยเจเบาลาวอีกแล้วคลิปหนึ่ง ไปอาบน้ำมาเรียบร้อยแล้วท่านผู้ชม เปลี่ยนซอกเปลี่ยนชุด ทาข้าวแป้ง ยังบ่ทันแจ๊ะน้ำแดงเทื่อ กะฮีบฮ้อนมาพบมาพ้อ FC แฟนคลับ FC แฟนๆ ของน้องธิดาลาว ลูกสาวของพ่อๆ แม่ๆ คนโด่งคนดังทั้งสองฟากฝั่งแม่น้ำของ มื้อนี้เมิดมื้อเนาะ ก็มีการไปช่วยการช่วยงานอยู่ที่วัดแห่งหนึ่ง อยู่ที่วัดแห่งหนึ่ง ขออภัย ได้ไปกราบไปไหว้ ได้ไปรำถวายเสียงให้กับพระเจ้าใหญ่ฤาษี บ่แม่น บ่แม่น หรือว่าแม่นบ่ ให้กับหลวงพ่อสำริด ท่านผู้ชมเนาะ หลวงพ่อสำริด ไชยารามบ่ กะ เขาเอิ้นว่าพิธีกะจบไปด้วยอย่างราบรื่น มี FC แฟนคลับทั้งใกล้และไกล ครูบาอาจารย์ พระสงฆ์องค์ข้าเจ้า หลายคนหลายท่านหลายองค์ ผู้ที่บ่เคยฮู้จักน้องธิดาลาว ก็จะได้ฮู้จักน้องธิดาลาวในงานมื้อนี้ไปสำเร็จเสร็จสิ้น ราบรื่นทุกอย่าง ทุกคนในบ้านศรีวิไล ได้ฮับของดี ได้ฮับเงินขวัญถุงจากพระอาจารย์กันไปหมดสู่ผู้สู่คน พ่อผู้เป็นคนอัดท้ายไปย่อมือนบเอา โอ้ย น้องธิดาลาวได้เงินเป็นปึกส่ำนี้พี้นะ ท่านผู้ชม อันนี้คือเรื่องราวดีๆ เฮ็ดสิ่งดีๆ มันก็มีแนวดีๆ ตอบแทนเข้ามากะทันหันเลย อันนี้คือคนที่มีบุญวาสนาเนาะ แล้วพวกเจ้าฮู้บ่ คิวงานเนาะของน้องฮัก ของน้องเองเนาะ น้องธิดาลาว ขออภัย ผิด ของน้องธิดาลาว ท่านผู้ชมฮู้บ่ งานมื้อนี้จบไปปุ๊บ มันมีงานอีกตื่มแล้ว วันที่ 15 เดือน 1 หรือว่าวันที่ 15 มกราคม 2569 ก็คือวันที่ 15 เดือน 1 ของปีหน้าที่จะมาถึงนี่แหละ ใกล้สิมาถึงนี่แล้ว พ่อผู้ศรีวิไลใช้คำว่า ศิลปินเข้าก้นบาตร 15 มกราคม ปี 2569 วัดอำนาจบุญกุ้มข้าว อำเภอลืออำนาจ จังหวัดอำนาจเจริญ แล้วก็มีอีกงานหนึ่ง ท่านผู้ชม อีกงานหนึ่งนั่นก็คือ วันที่ 4 มีนาคม 2569 บุญใหญ่บ้านเสาหลิก บุญใหญ่บ้านเสาหลิก หลวงพ่อสำริด อำเภอพนา จังหวัดอำนาจเจริญ อยู่อำนาจเจริญนำกัน แต่อยู่คนละอำเภอ เฮ้ย ต่อนี้ไป ชาวอำนาจเจริญ ก็จะได้พบ ก็จะได้พ้อน้องธิดาลาวเป็นประจำ เป็นประจำ นั่นแสดงว่า FC แฟนคลับอยู่อำนาจเจริญบ่ธรรมดา มีมากมายก่ายกอง วัดนั่นก็เอิ้น วัดนี่ก็จ้าง งานบุญนี่ก็มาร่วม งานบุญนั่นก็มีน้องธิดาลาว ป๊า ลูกสาวของพ่อผู้ศรีวิไล บ่ธรรมดาเด้ FC แฟนคลับ อันนี้แหละท่านผู้ชม บางคนก็ว่าบ่ดัง บางคนก็ว่าดัง สรุปรวมแล้ว แล้วแต่ไผสิว่าแนวใดก็อย่า แต่สำหรับตัวเจเบาลาวก็มองว่า น้องมีกระแสหั้นแหละ น้องโด่งน้องดังอยู่ในระดับหนึ่ง คันถ้าว่าบ่โด่งบ่ดัง สัมผัสว่าไปไสมาไส ก็มีแต่คนทักคนถาม มีแต่คนเอาของมาให้ มีแต่คนมาขอถ่ายรูป คันสิว่าบ่ดัง สัมผัสว่าเป็นแบบนี้ คันสิว่าน้องโด่งน้องดัง ก็สัมผัสว่าเบิ่งกระแสอยู่สื่อสังคมโซเชียลก็บ่ค่อยปานใด ท่านผู้ชมเนาะ สรุปรวมแล้วเนี่ยแบบว่าเพจหลักๆ ช่องหลักๆ ช่องใหญ่ๆ เพิ่นก็ยังบ่ค่อยประโคมข่าวเทื่อ อันมาเฮ็ดข่าวๆ นี่ก็มีช่องใหญ่บางช่องเท่านั้น ก็ถือว่าบ่แพร่หลาย เพราะฉะนั้นนี่ เจเบาลาวเคยเว้าแล้วว่าช่วงหัวเลี้ยวหัวต่อ ช่วงนี้เป็นช่วงผลักดัน คือปัจจุบันนี้หัวน้องธิดาลาวโผล่ออกจากฮูออกจากหลุมแล้วนะ แต่ว่าทั้งโตนี่ยังบ่ทันหลุดไป เฮาในนามที่ FC แฟนคลับนี่นะ ต้องพากันดัน พากันซุกติล่ะ ซุกให้น้องหลุดพ้นออกจากฮูแบบไปยืนอยู่แบบสง่าผ่าเผยนะ ให้ไปยืนอยู่แบบสง่าผ่าเผย ตอนนี้คือหัวนี่ลุบๆ โผล่ๆ อยู่นี่อยู่ เฮาแทงให้มันทะลุขึ้นมา ให้น้องขึ้นมายืนอยู่แบบนี้เลยนะ ให้น้องธิดาลาวยืนอยู่แบบนี้แบบสง่าผ่าเผย ตอนนั้นแหละ เมื่อนั้นแหละ เฮาจึงเอิ้นว่าแบบว่าน้องดังแบบเต็มปากเต็มคำได้แล้วหั้นนะ ท่านผู้ชม FC แฟนคลับ มาบัดนี้ หลังจากที่พ่อภูศรีวิไลโพสต์ลงไปบ่กี่เท่าใด คนดีอกดีใจ FC แฟนคลับ แสดงความยินดี พากันเข้ามากดไลค์ให้เกือบ 3,000 กว่าครั้ง คนเข้ามากดแชร์เกือบสี่หน้าห้าสิบ แล้วคอมเมนต์เกือบ 300 กว่าคอมเมนต์ เจบ่าวลาวอยากไปฟังความรู้สึก FC แฟนคลับ เขาเจ้าฮู้ เขาเจ้าจะคิดแนวใดแน่เนี่ย โอ้ คนนี้มาก็ตบมือให้เลย ปบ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  ฉายาคือเป็นตาตุ้ยแท้ ฮ่าฮ่า ว่าซั่น พ่อภูศรีวิไลบอกว่าฉายามีแต่แนวมัก คนนี้บอกว่าป๊าดคืองามแท้ แม่นผู้เดียวกันกับคนหาต่อยหมากทันบ่ละฮือ คนนี้บอกว่า คลื่นลูกใหม่ครับ ถ้ามีค่ายดีๆ รับรองน้องไปไกล คนนี้บอกว่า สวยน่ารักมาก ชอบเพลงของภูศรีวิไลมาก ว่าซั่นเด้ ผู้นี้บอกว่า ติดตามตลอด ชอบเพลงเบอร์เก่ายังเฝ้ารอ ร้องให้ฟังหน่อย ผู้นี้บอกว่าสุดยอด ขอให้งานเข้ารัวๆ ดังๆ ปังๆ ไปเลยจ้า ว่าซั่นเด้ คนนี้ก็บอกว่า จั่งใดลุงกะบ่ให้อีหล่าไปปลูกผักขายเด้อลูก ว่าซั่นเด้ อีหล่าเกิดมาเป็นเลือดศิลปินขนาดแท้เด้อลูก เด้อลูก หา ว่าซั่นเด้ สวยงามมากครับ ว่าซั่น คนนี้บอกว่า โจไฮเมย ศรีวิไล เปลี่ยนชื่อให้ ว่าซั่น มาชลบุรี ข่าวพ่อแน่ มันหยังข่าวพ่อแน่ มาชลบุรีแล้วบอกพ่อแน่เด้อ ภาษาลาว ภาษาอีสานเนาะ อีหล่าสิหาแนวแซ่บๆ ไปสู่กิน ป๊าดโธ่ คนนี้ก็บอกว่า สู้ๆ นะลูก เก่งมากๆ อนาคตหนูไปไกลแน่ ผู้นี้ก็บอกว่า สู้ๆ เด้อลูกสาวพ่อภูแม่เพิ่ง คอมเมนต์สุดท้าย เอามาแสดงทางคำตะกร้าเซกาแน่ครับ ท่านอาจารย์ เบิ่งแหมท่านผู้ชม คำตะกร้านี่มีเขยลาวคนโด่งคนดังเป็นยูทูบเบอร์ นั่นก็คือบ่าวนิพนธ์ คำตะกร้ากับน้องปิ่น มีลูกรวมกันแล้วสองคน คือน้อง TL กับ LT ชายหนึ่งหญิงหนึ่ง ท่านผู้ชม FC แฟนคลับ เอ้า ก็แสดงความยินดีกับพ่อภูศรีวิไลกับน้องธิดาลาวก็แล้วกัน ในที่สุดการงานก็หลั่งไหลเข้ามาเทมา มันมีเรื่องฮ้าย มันก็มีเรื่องดี ขอแสดงความยินดีนำก็แล้วกัน คลิปนี้ฝากฝังเอาไว้ส่ำนี้ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี